కల్తీపాల ఘటనపై దర్యాప్తు కొనసాగుతోంది. హైదరాబాద్ నుంచి ప్రముఖ వైద్య నిపుణులు రాజమండ్రికి వెళ్లనున్నారు. ముంబై నుంచి ప్రత్యేకంగా ఇంజెక్షన్లను 10 మంది బాధితులకు ఇచ్చి చికిత్స అందిస్తున్నారు. మరోవైపు ఆసుపత్రిలో చికిత్స పొందుతున్న బాధితులను మంత్రి నిమ్మల రామానాయుడు ఇతర నేతలు పరామర్శించారు. వారి ఆరోగ్య పరిస్థితిపై ఆరా తీశారు. నిందితుడు పాల వ్యాపారి గణేష్ నుంచి కొనుగోలు చేసిన 110 ఇళ్లలో 302 మంది ఆరోగ్య పరిస్థితిని వైద్య సిబ్బంది సమీక్షిస్తున్నారు. ఈ నెల 15న వ్యాపారి గణేశ్వరరావు నుంచి సరఫరా చేసిన పాలలో ఇథిలిన్ గ్లైకాల్ రసాయనం కలవడంతో కల్తీ జరిగినట్లు ప్రాథమికంగా అధికారులు నిర్ధారించారు. ఆసుపత్రిలో చికిత్స పొందుతున్న 15 మంది బాధితుల్లో 8 మంది పరిస్థితి ఆందోళనకరంగా ఉంది.